హాయ్ అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ పొట్టి వ్లాగ్స్ అండ్ కలెక్షన్స్. ఇది వచ్చేసి సింపుల్ అన్బాక్సింగ్ వీడియో అండి. రా మెటీరియల్స్ కొంచెం అయిపోయింటే తెప్పించాను, బుక్స్ అలా. సో ఇది నేను డీటెయిల్డ్గా నెక్స్ట్ వీడియోలో ఎంతెంత కాస్ట్ అనేది నేను నెక్స్ట్ వీడియోలో ప్లే చేస్తానండి. సో ఇది అన్బాక్సింగ్ అనేసి మీకు వీడియో అనేది పెట్టడం జరిగింది. సో ఎవరికైనా కావాలంటే నా వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. నా వాట్సాప్ నెంబర్ వచ్చేసి 9100679796 అండి. సో ఫస్ట్ టైం కింద నా ఛానల్ చూసినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ అండి. సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి గిఫ్ట్ అనేది ఉంటుంది. కొంచెం ఓపిక్గా వీడియో అనేది చూడండి, మీకే అర్థమవుతుంది. అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్న గిఫ్ట్ అనేది ఉంది, పర్చేస్ చేసిన గిఫ్ట్ అనేది ఉంది. సో మీరు ప్రీవియస్ వీడియోస్ చూసినట్లయితే కన్నా మీకు అర్థమవుతుందండి. సో ఎవరికైనా కావాలంటే నా వీడియోస్ చూసి మీకు నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ మటుకు చేసుకోండి ప్లీజ్ అండి. చాలామంది చూస్తున్నారు కానీ లైక్ అయితే చేయట్లేదు. సో ప్లీజ్ అండి లైక్ చేయండి. ఇది కొంచెం ఓపెన్ చేసేదానికి చాలా ప్లాస్టర్ వేసారు కాబట్టి కొంచెం ఇబ్బందిగా ఉంది. కొంచెం మీరు ఓపిక చేసుకొని చూస్తే కన్నా మీకు అర్థమవుతుంది ఇందులో ఏమేమి ఉన్నాయనేసి. నేను నెక్స్ట్ వీడియోలో క్లారిటీగా ప్రైస్ ఎంత పడుతుంది ఏమి అనేసి నేను మీకు నెక్స్ట్ వీడియోలో చెప్తానండి. కొంచెం డాలర్స్ ఇలా ఉంటాయి. నాకు డాలర్స్ ఐడియా ఉన్నంత వరకు కాస్ట్ చెప్తాను. ఆ డాలర్స్ వచ్చేసి 200 అలా వస్తాయండి. లక్ష్మీ డాలర్ మ్యాట్ ఫినిష్లో. మొనాలిసా బీడ్స్ అందుకు తెప్పించాను కొన్ని రా మెటీరియల్స్. సో మొనాలిసా బీడ్స్ ఎవరికైనా కావాలంటే చెప్పండి. డాలర్స్ కూడా 200 పడతాయండి. అండ్ ఉక్స్ అలా తెప్పించాను అనమాట. సో స్పిన్నల్స్ లైన్ గ్రీన్, పింక్, మెరూన్ స్పిన్నల్స్ లైన్స్ అంటే 24 ఇంచెస్లో అలా తెప్పించానమాట. సో నేను అది క్లారిటీగా నెక్స్ట్ వీడియోలో కంపల్సరీ తీస్తానమాట. ఇది అన్బాక్సింగ్ వీడియో అనేసి మీకు నేను సెండ్ చేయడం జరుగుతుంది, అప్లోడ్ చేస్తున్నాను. సో ఇంకెవరికైనా కావాలంటే నా వాట్సాప్ నెంబర్ ప్లీజ్ అండి. చాలామంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేసుకోవట్లేదు. ప్లీజ్ అండి సబ్స్క్రైబ్ చేసుకొని నా వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. నా వాట్సాప్ నెంబర్ చెప్పాను కదా, 9100679796. ఈ వీడియోకి లైక్ చేసి, సబ్స్క్రైబ్ చేసి, కామెంట్ చేసిన వాళ్ళకి గిఫ్ట్ నేను నెక్స్ట్ వీడియోలో నేను చెప్తానండి, ఈ వీడియోకి కూడా. సో ప్లీజ్ అండి, ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేయండి. ఇవి వచ్చేసి స్పిన్నల్స్ అనమాట. 24 ఇంచెస్ స్పిన్నల్స్ అండ్ 18 ఇంచెస్ స్పిన్నల్స్. 18 ఇంచెస్కి వచ్చేసి బ్యాక్ చైన్ వస్తుంది. 24 ఇంచెస్కి అయితే 1 ఇంచ్ హుక్తో మీకు చైన్ అనేది వస్తుందన్నమాట. సో ఇవి నెక్స్ట్ వీడియోలో నేను కాస్ట్ ఎంత ఏమనేసి నేను చెప్తానండి. మెటీరియల్ అయితే కొంచెం ఎక్కువే తెప్పించాను, చాలామంది అడుగుతున్నారు అనేసి. సో ఎవరికైనా కావాలంటే అవి వచ్చేసి పలకసరులు అంటారు కదా, అవి తెప్పించాను. ఇవి వచ్చేసి పర్ల్స్ అనమాట. సో అవి కూడా తెప్పించాను. సో చూడండి, చూసిన తర్వాత నా వాట్సాప్ నెంబర్కి మీరు మెసేజ్ చేసినారంటే మీకు అర్థమవుతుందండి. సో ఇవి డాలర్స్ అనమాట. ఈచ్ అంటే డిఫరెంట్ కలర్స్, డిఫరెంట్ ప్యాటర్న్ అనమాట. సేమ్ కలర్స్ లేదు, సేమ్ ప్యాటర్న్ లేదు, డిఫరెంట్ ప్యాటర్న్ అనమాట. సో సింగిల్ పీసెస్ తెప్పించాను అనమాట. ఎవరికైనా కావాలంటే నేను నెక్స్ట్ వీడియోలో మీకు పెడతాను అనమాట. సో ఫస్ట్ టైం కింద నా ఛానల్ చూసినట్లయితే ప్లీజ్ అండి లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్. నెక్స్ట్ వీడియోలో